สิเว้าถึงความสำคัญในวันอุลลัมพนสูตร หรือวันจุติจิตปฏิสนธิของพระโพธิสัตว์เฮา พระพุทธเจ้าเฮา เข้าสู่พระครรภ์แห่งมารดา ที่เพิ่นบำเพ็ญบารมีมา ถ้าสิว่ารวมยอดทั้งเบิดแล้ว เอา 20 อสงไขยกับแสนกัปเนาะ ทุกครั้งที่เพิ่นเรียกว่าปณิธานหกก็อย่างหนึ่งเด้ ปณิธานหก เพิ่นอธิษฐานไว้ บารมีทั้งเบิดนี่ก็รวบรวมโดยเมตตาบารมี เป็นเมตตาใหญ่ ถ้าสิเว้าเรื่องเพิ่น เวลาถึงวันจุติจิตปฏิสนธิสู่พระครรภ์แห่งมารดา เพิ่นก็อธิษฐานไว้ว่าสัตว์ทั้งหลายที่เป็นศัตรูกัน อย่างเช่น งูกับพังพอน หรือคนที่มีความอาฆาตบาดหมาง แมวกับหนู และเสือกับกวาง ในวันนั้น ในเขตนั้นๆ ที่เราตถาคตเนี่ย จักเคลื่อนจากดุสิตเข้าสู่พระครรภ์แห่งมารดา อันเป็นการปฏิสนธิ ในมื้อนั้นสิมีเหตุอัศจรรย์ทั้งหลายอย่าง เหตุอัศจรรย์ของการเข้ามาปฏิสนธิในครรภ์พระมารดา หน้าต่างก็เปิดเอง ทะเลที่มีคลื่นแฮงๆ ก็สงบลง ฟ้าก็ ดวงอาทิตย์ก็ไม่อาจสามารถแผดแสงให้ร้อนได้ แต่ว่าเย็นในมื้อนั้น ลมที่เคยพัดแฮงก็สงบนิ่งลง นี่ก็เป็นตัวอย่างหนึ่ง แต่ที่สำคัญคือ คนกำลังทะเลาะกันอยู่ ไผก็ตามที่เป็นศัตรูกัน เมื่อทะเลาะกันอยู่ปุ๊บ ในมื้อเพิ่นกำลังเคลื่อนที่ลงมา ในขณะที่เคลื่อนที่จนถึงการเข้าสู่ปฏิสนธิแห่งครรภ์พระมารดา คนที่ทะเลาะกันอยู่ เกิดกลายเป็นคนฮักกันทันทีเลย พังพอนกับงูเห่ากัดกันอยู่ กำลังเอาเป็นเอาตายกัน หยุดเลิก หยุด บ่กัดกัน เป็นหมู่กันไปเลย แมวกับหนูเป็นหมู่กัน เสือกับกวางเป็นหมู่กัน นี่คือเหตุอัศจรรย์หนึ่ง นั่นแหละ จั่งว่ามันมีความสำคัญตั้งหลายอย่างที่พระองค์ อันนั้นมันเป็นอจินไตยที่พวกเฮาบ่ทัน พวกเฮาสิบ่รู้ดอกแนวจั่งซี้ เพราะว่าเพิ่นบ่นำมาเทศนาปานใด แต่เฮาสิยกคุณของเพิ่นออกมาเทศนาเพื่อให้บอกรู้ว่าในปณิธานหก หรืออธิษฐานหกอย่างที่เพิ่นได้อธิษฐานไว้ ตั้งไว้นะ ก็คือนี่ก็เป็นหนึ่งในหกคือกัน นั่นแหละ นรกทุกชั้น นรกทุกขุม หยุดทำการ หมายถึง เย็นไปนำกันไปเบิดในขณะนั้น นรกเบิดทุกอย่างเลย อย่างหนึ่ง คนตาบอดก็เกิดกลายเป็นตาดี คนหูหนวกก็หูดี คนป่วยง่อยเปี้ยเสียขามันจะอ่อนก็หาย พิการข้างหนึ่งสองข้างหยังก็แล้วแต่หายเบิดในมื้อนั้นเลย นั่นแหละ โรคภัยไข้เจ็บมีหยังก็แล้วแต่หายเบิดในมื้อนั้น ลักษณะนั้น นี่คือความสำคัญที่มีเหตุเกิด 32 อย่างนั่นแหละ ก็นับไป นับเอา ในวันจุติจิต จุติแปลว่าเคลื่อนจากที่หนึ่งไปสู่อีกที่หนึ่ง แต่ทั้งเสียว่า ถ้าบอกว่าตายเลยทีเดียวมันก็บ่ได้ เลยเอิ้นว่าเคลื่อนจากที่หนึ่งไปสู่อีกที่หนึ่ง และเข้าสู่ปฏิสนธิแห่งพระครรภ์ของพระมารดา ในมื้อนั้น 15 ค่ำเดือน 7 เพิ่นก็บ่ได้อยู่ในท้องแม่เพิ่นนั่น คือคนปุถุชนทั่วไปเด้ ถ้านับเริ่มจากจุติจิตลงมาน่ะ มันเป็น 11 เดือน พวกเฮาสินับในท้อง เริ่มจากจุติเคลื่อนที่ลงมาเลยนี่ 11 เดือน นั่นแหละ จั่งว่ามันเป็นวันวิสา ประสูติ ตรัสรู้ ปรินิพพาน บัดนี้จั่งมาเป็นวันเดียวกันในวันวิสาขปุณณมีนี่ แต่ว่าวันจุติจิตนั่นนะ มันห่างกันแค่เดือนเดียว แม่นบ่ล่ะ แต่ว่าเดือนใด ปีใด ที่เอิ้นว่าดวงอาทิตย์เข้าใกล้โลกมาก มันสิย่นเข้ามาใส่ตรงเป็นวันเดียวกัน เขาเอิ้นหยัง แฝดสองหนบ่ ภาษาบ้านเฮาเอิ้น แต่ที่จริงแล้วก็ขึ้นอยู่กับการเคลื่อนที่แห่งดวงดาว โหราศาสตร์ โหราศาสตร์บ่แม่นการทำนายแบบเดาๆ เด้ โหราศาสตร์กับคณิตศาสตร์ การคำนวณระหว่างการเคลื่อนที่แห่งดวงดาว โลก พระจันทร์ และน้ำทะเลหนุนแบบใด มันมีแนวนี้เด้ นั่นแหละ สัตตุศาสตร์ 18 อย่าง มันก็บวกกันเข้าไปในนี้นำ ในปณิธานหกนะ ปณิธานหก นี่เป็นอจินไตยนะ เพิ่นบ่ค่อยเทศน์ดอก แต่ว่าเฮาสิเอานำเข้ามา เพราะว่าเฮายกคุณของเพิ่นขึ้นมาอันหนึ่ง เพื่อเป็นการบูชาคุณ เฮาบูชา เฮายินดี เฮาเต็มใจ เทศนาด้วยความรัก ด้วยความเคารพพระองค์ นั่นแหละ เป็นอย่างหนึ่งที่คนบ่รู้จักกันแล้วกันนะ ในวันนั้นเป็นวันสำคัญอีกอันหนึ่ง เพราะว่ามันก็มีเหตุนะ มันมีเหตุเกิดอยู่อันหนึ่งก็คือว่า ว่าด้วยพระโมคคัลลาเป็นเหตุ พระโมคคัลลาเพิ่นก็มีความรัก มีความเคารพมารดาของเพิ่นเอง เพราะส่วนมากก็คนที่เป็นมารดาของเพิ่นเอง ตกนรกเสียมากกว่า แม้ในศาสนาของพระพุทธเจ้าอโนมทัสสี มารดาของเพิ่นเอง ที่ไปดูถูก ที่ไปปรามาส ที่ไปกล่าวตู่ ที่ไปหลายๆ อย่าง ในการกล่าวตู่ใส่ร้ายด้วยถ้อยคำไม่จริงของมารดาของพระโมคคัลลา แม่ ในสมัยพระพุทธเจ้าอโนมทัสสี ที่ว่าบังนะโมหูขี้หูดาก ภาษาพวกหัวโล้นพวกขี้คร้าน กำลังมีอยู่ ร่างกายก็แข็งแรงอยู่ แต่ว่ากลับไปหาหลอกลวงใส่มารยาหลอกคนกิน พวกหัวโล้น พวกสารพัด มันกล่าวด่าหลายกว่านั้นอยู่ นั่นแหละ แต่ว่าพระโมคคัลลาเป็นผู้มีศรัทธาอยู่แล้ว เฮ็ดจั่งใดน้อแม่สิกลับใจ ก็เลยเขียนใส่กระบอกไม้ไผ่ เขียนบ่มีปากกาเขียนดอก เฮาคิดออกบ่ ไม้ไผ่อ่อนๆ พอดีเฮ็ดบั้งข้าวหลามนั่นน่ะ แล้วก็ใส่ปลายมีดสลักเอาน่ะ จักว่าล่ะ สลักก็สลักคำว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นั่นแหละ นี่ความหมายว่าขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อยากให้ว่าจั่งซั้น มื้อหนึ่งก็เกิดลุกขึ้นมาแต่ดึกนั่นได้แล้ว คือเอาไปห้อยไว้หน้าประตูทางออก ให้เหลียวเห็นนอนนี่ เอาไว้ทั้งตีนอยู่ เอาไว้สูงนั่นแหละ เข้าใจว่าล่ะ นอนก็เหลียวเบิ่งอยู่ นอนก็บ่เบิ่งเด้ นอนก็แข้งข้างพุ้นพี้ ถ้าแม่นนอนหงายตามันสิไปเห็นก็หลับตาไว้ ซังหลาย แล้วก็มีความนึกปรามาส นึกด่า สาปแช่งพระพุทธเจ้านะ นั่นแหละ มื้อหนึ่งตื่นขึ้นมาแล้วก็สิฟ้าวไปห้องน้ำล่ะมั้ง ไปหัวไปตำมันบังนะโมนั่นแหละ ปกเข้าให้ สูนกว่าเก่าอีก ซึ่งเกลียดชังอยู่แล้วนะ ก็เลยดึงเสื้อขาดปุ๊ดลงมาก็ถูดากเจ้าของที่ นะโมหูขี้หูดาก นะโมโคตรพ่อโคตรแม่มึง นะโมนั่นนี่ สารพัดแต่สิเว้าด่าไป ถือไปห้องน้ำนำ ก็เลยเอาบังฟาดลงไปในหลุมส้วม แล้วล่ะ นั่นแหละ หลังจากตายแล้วก็ตกนรกเด้ สิบอกให้เด้ บ่แม่นแค่ว่ามาแค่เป็นเปรต สุดท้ายเด้ คือมันก็เป็นธรรมดา มันใส่กรรมหนักแล้ว มันก็ค่อยเบาขึ้น เบาขึ้น แม่นบ่ล่ะ จากครุกรรมอันเป็นของหนัก แล้วจั่งมาเป็นลหุกรรม เป็นของเบา ยับมาเรื่อย ยับมาเรื่อย นะ แล้วก็มาเห็นอยู่โลลุวะนรก นะ พระโมคคัลลาเห็นแม่ก็ต้องไต่ขึ้นไปตามฝาผนังถ้ำ ยั่วเยียะไปเบิดเด้ บ่ได้น้อยเด้ อันนี้เฮาก็เป็นพยานในหนังสือได้ อันโลลุวะนรก ไต่แบบคล้ายกับแมงมุมที่ไต่ขึ้นไป แต่ว่าไต่แบบขี่กันเป็นกองๆ เด้ ดุจดังว่าข้าวสารอยู่ยัดเยียดอยู่ในกระสอบมันเด้ มันขี่กันไปเป็นกองๆ พระโมคคัลลาก็ไปเห็น โอ้ย ได้ตนแม่หลาย แต่ว่าก็ใช้ด้วยอิทธิฤทธิ์ของเพิ่นเอง เอิ้นว่าดับไฟนรก หรือดับเย็นนรก อย่างนั้นล่ะ เอามาแล้วก็ได้อาหารบิณฑบาต เอาบิณฑบาตไปพร้อม จักว่า พยายามถามแม่ว่า เจ้าอยู่ เจ้าได้กินอิหยังบ่ แม่ก็ว่าบ่เคยได้กินหยังเลย มีแต่ความร้อนอย่างเดียว มีแต่ความเจ็บปวดอย่างเดียว มีแต่ความทุกข์ทรมานอย่างเดียว เศษเสี้ยวหนึ่งก็บ่เคยได้รับความสุขความสบายเลยนะ ก็เลยเอาคำข้าวป้อนใส่ปากแม่ พอแต่ อ้าปากขึ้นเท่านั้น มันก็ฮ้อนไหม้เข้าไปในนั่นโลด นี่ก็แม่ผู้หนึ่ง เข้าใจบ่นี่ อยู่ในโลลุปะ แต่ว่าแม่ผู้หนึ่งเนี่ยยังอยู่ในเขตหนักอยู่ คืออเวจีเลยเด้ เกิดไฟไหม้อยู่ตลอดเลย นี่ก็เหมือนกัน เป็นแผ่นพื้นไฟ เต็มเป็นพื้นเด้ พวกเฮาเข้าใจว่าหม้อนรกตั้งเป็นหม้อๆ กระทะ บ่แม่นเด้ ไปเบิดแผ่นนั่นล่ะ เหมือนกับดุลว่าน้ำทะเล แล้วสัตว์นรก ยั่วเยียะอยู่ในหั่นน่ะ ก็คือขัวแมงจีนูนนี่แหละ เฮาข้าวสารในกระสอบไปแล้วก็แบบนั้นแหละ คนเป็นแบบนั้น เต็มอัดยัดเยียดกันอยู่หั่น อันนี้ก็เต็ม ถืกไฟไหม้อยู่เลยอันนี้ ตัวนี้ แล้วก็เหมือนกัน มันก็ดับไฟนรกไว้ นำอาหารบิณฑบาตมาป้อนให้แม่ พอตะตกลงปากก็ไหม้ไปเลย ไหม้เข้าไปในปาก ไหม้เข้าไปในไส้ ไหม้เบิดตนเบิดโต เป็นจั่งซั้นนั่น เฮ็ดอยู่ถึงสามคนที่เป็นแม่นี่เป็นตัวอย่างมัน อันนี้คือมีในพระไตรปิฎกพร้อม ผู้ใดอยากฮู้อยากอ่านก็ไปหาเบิ่งเอา ในพระสูตรว่าด้วยอุลลัมพนสูตร อุลลัมพนสูตรเด้อ ในพระไตรปิฎก แหละ แม่อีกผู้หนึ่งก็เป็นเปรตนะ เป็นเปรต เดี๋ยวนี้เบาขึ้นมาแล้วเด้ เป็นเปรตนี่ แต่ว่ามีความหิวกระหาย ฮ้อนไส้ฮ้อนกายอยู่ตลอดเวลา หั้งบ่เหมือนกับตัวนรก ตัวร้อน ร้อนสุด เย็นสุด โลลุปะนรกนี่เย็นสุด เย็นจนแตกนี่จักวัน เย็นจับใจเขาคักๆ แล้วก็แตก แตกกายลงมาก็ขึ้นไต่ใหม่ตามฝาผนัง ถ้ำกว้างใหญ่ สุดบ่เป็น แต่ว่าขี่กันไปเลยเด้ ยั่วแยะ ยั่วแยะไปเบิดเด้ สิหาช่องว่าง สิเอามือจิ้มลงไป บ่มี นั่นแหละ มาเอาแม่เป็นเปรต แม่อันตัวนี้เป็น อีกอันหนึ่งก็เป็นตัวคูตะนรกเด้ เรียกว่าล่ะ เปรตหนอน หนอนใหญ่ อ้าปากกินขี้อยู่นั่นแหละ นั่นแหละ มันเรียกว่าคูตะนรก อันนี้ บ่ แต่ว่ามีความหิวในระหว่างท้องอยู่ตลอดเลย แต่ว่าจำลูกได้เด้ เพราะคนพวกนั้นมันเหมือนกับมื้อหนึ่งของเขา เข้าใจบ่ล่ะ แต่ว่าเรื่องของโลก จักว่าสิอสงไขยแล้ว จักว่าสิได้ 10 กัป 100 กัป 1000 กัปก็บ่รู้ 100,000 กัปก็บ่รู้ เข้าใจบ่ล่ะ ยังจำลูกได้ เพราะแต่พระโมคคัลลาไปเห็นอยู่ในคูตะนรก นรกหลุมมูดหลุมคูด หมายถึงขี้เน่า ตะกี้ก็เป็นตะขี้เดียด แต่ยังขี้เน่าอีก อ้าปากกินงวบยับงวบยับ พวกนี้กินเข้าไปในเต็มท้องแล้วสิแตก เข้าใจบ่นี่ กินเข้าไปเต็มท้องปุ๊บแล้วมันสิแตก ท้องสิแตกออก ตาย ตายแล้วคืนมากินใหม่ นั่นแหละ คูตะนรกเป็นแบบนั้น พอแต่เห็นลูกไปก็ พอดีเอ้ยลูกเอ้ย แม่สบายดีแล้ว บ่ได้หาอยู่หากินลำบากคือเก่าเฮา ว่าซั่น โลยลงมากินนำแม่ ว่าซั่น อาหารแซ่บอร่อยดี เอาตาสินไปกินนำแหน่ นั่นแหล้ว ลูกก็พยายามเว้าอันนั้นนี่ให้ฟัง ดึงขึ้นคือกันเด้ ใส่อิทธิฤทธิ์ดึงขึ้น แต่ว่าบ่พ้นปากหลุม หลุดลงไปเหมือนเดิม เหมือนเดิมตลอดเลย ลักษณะนั้น พยายามอยู่ขนาดนั้นแหละ แล้วก็ลงไปนรกใหม่อีกทีหนึ่ง ไปหาแม่อีก หลายๆ คน มันบ่ได้แม่นชาติเดียวเด้ พวกเฮาบ่ได้เกิดชาติเดียวเด้ จักบ่ล่ะ ไปหาก็เห็นดับไฟนรกซอยแม่ผู้นั้นผู้นี้ โอ้ย พระพุทธเจ้าเลยส่งพระญาณไปบอก โมคคัลลา ลำพังอิทธิฤทธิ์ของเธอ ลำพังบุญญาของเธอบ่อาจสามารถช่วยอะไรได้ และไม่มีใครแก้กรรมให้กับใครได้ เธอจงกลับมา กลับมา มาหาพุทธเจ้า กลับมาก็ด้วยมีความสะอึกสะอื้นนำเด้ จักบ่ล่ะ มีความสะเทือนใจ แสดงออกทางขันธ์พร้อม พระอรหันต์บ่ไห้ดอก แต่ว่าพระอรหันต์สะเทือน จักบ่ล่ะ สะเทือนแล้วมันเป็นของมันเอง มันเป็นน้ำตา มันเป็นกิริยาของขันธ์เอง ของร่างกาย บ่แม่นใจ ใจบ่มี บ่มีจิตเจตนาแล้ว มันสะเทือนสงสาร นั่นแหละ เป็นจั่งซั้น น้ำตาไหล พระโมคคัลลาก็ดี นั่นแหละ โอ้ เว้าไปแนวนี้จักหน่อย อัน เขาเอิ้นนักหยังเกาะ นักพระไตรปิฎกน่ะนะ นักศิษย์บ่ หรือนักหยัง นักวิพากษ์วิจารณ์นะ แต่จุ้ยเจ้าบ่รู้จักหยังเลยบ่ ฮะ โอ้ย ซอยแน่ก็บ่ได้เนาะ ว่า นั่นแหละ เขากลับมาแล้วก็ พระโมคคัลลาก็เว้าให้พระพุทธเจ้าฟังว่าสงสารมารดาบิดา มีความรัก มีความเคารพขนาดนั้น อยากแสดงการทดแทนบุญคุณคืน กตัญญู นั่นแหละ กตัญญูต่างๆ พุทธเจ้าก็บอกว่า โมคคัลลา เราอาจสามารถทำได้ ลำพังเพียงกำลังฤทธิ์และบุญบารมีที่เธอสั่งสมมา บ่สามารถแก้ไขอันใดได้เลย ฉะนั้นสิมีอยู่มื้อหนึ่งใน 15 ค่ำเดือน 7 เธอจงเตรียมอาหารทั้งคาวหวาน ตลอดทั้งของทานที่หาได้ อาหารคาวหวาน ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย มีกุฏิวิหารต่างๆ เท่าที่หาได้ ใช่ปะล่ะ ไว้ในวันขึ้น 15 ค่ำเดือน 7 อันเป็นวันจุติแห่งเราตถาคต ใช่ปะล่ะ ถ้าพุทธเจ้าบ่เว้า พวกเขาบ่มีไผรู้เด้ ของพวกนี้ แต่เพิ่นบ่เปิด บ่เว้าเสียเลย ก็บ่มีไผรู้เสียเลย จักว่าล่ะ พวกนี้บ่มีผู้ใดรู้พุทธวิสัยได้ นอกจากพุทธวิสัยเหมือนกัน รู้กัน และก็เลยเว้าให้ฟังในวันนั้น เธอจง หมู่สงฆ์จะมาในทิศทั้ง 10 แล้วเธอจงตั้งใจถวายทานแด่หมู่สงฆ์ที่มาในทิศทั้ง 10 แล้วอุทิศให้แด่มารดาของเธอเถิด และมารดาของเธอจะพ้นไปใน 7 ชั่วโคตร จักว่าล่ะ นั่นแหละ แบบนั้น นี่คือเรื่องของพระโมคคัลลา เนี่ย อาศัยกำลังแห่งเราตถาคต อาศัยพุทธบารมีอันมีในปณิธานหก ปณิธานหกแห่งเราตถาคต ซึ่งสั่งสมบารมีมาช้านาน ตั้งแต่ไม่ออกปาก 40 อสงไขย เพิ่นก็บอกไปของเพิ่นนั่นแหละ หลังจากที่ย่นลงมาอีก 16 อสงไขยนั่น เราตถาคตได้ออกปาก ไม่ว่าจะทำบุญการกุศลใดๆ ก็ตาม ไม่ว่าจะเป็นในพุทธศาสนา หรือว่าไม่ว่าเว้นไว้ในขณะที่ไม่มีพระพุทธเจ้าอุบัติขึ้น เราก็พูดหรือว่าออกปากกล่าวคำว่า ผลทานบุญกุศลกรรมดีที่เราตถาคตนั่นนะ ได้กระทำมาหมดนี้ ขอให้เป็นเหตุเป็นปัจจัยให้สำเร็จซึ่งสัพพัญญุตญาณในอนาคตกาลโน้นเถิด ไล่มาเรื่อยๆ จนถึง 16 อสงไขย จนถึงที่สุดได้รับพุทธทำนายจากพระพุทธเจ้าองค์นี้ พุทธเจ้าทีปังกรนั่นแหละ เมื่อได้รับพุทธทำนาย เพิ่นเว้าให้ฟัง เพิ่นเว้าย้อนหลัง จักว่าล่ะ จั่งซั้น แล้วมันมีปณิธานหกที่เราตถาคตตั้งเอาไว้ ในวันนั้นเราตถาคตจะเป็นประธานแห่งหมู่สงฆ์ เข้าใจบ่ล่ะ แห่งหมู่สงฆ์ เธอจงนำอาหารคาวหวานตลอดทั้งปัจจัยสี่ทั้งหลายที่พึงหาได้ จงถวายแด่หมู่สงฆ์นั้น แล้วอุทิศให้แด่มารดาบิดาของเธอเถิด มารดาของเธอก็จะพ้นไปใน 7 ชั่วโคตร เข้าใจบ่ล่ะ บาดนี้เป็นเรื่องของพระโมคคัลลา ส่วนเรื่องของพระสารีบุตรก็ในเดียวกันเด้ บ่แม่นว่าสิมีฤทธิ์แต่ผู้เดียวครับ พระโมคคัลลาเด้ พระสารีบุตรก็มีคือกันเด้ เพียงแต่ว่าบ่ได้เอ่ยแนวนี้ซื่อๆ กล่าวถึงเรื่องของพระสารีบุตร นี่เข้าใจแล้ว พระสารีบุตรก็เหมือนกัน ลงไปดับไฟนรกเหมือนกัน เฮ็ดแบบเดียวกัน แต่ว่ากล่าวลงมาถึงตอนที่เพิ่นไปซอยเปรต มารดาที่เป็นเปรต ในสมัยหนึ่งที่แม่ของเพิ่นน่ะกลายเป็นเปรต ที่จริงตกนรกตั้งนาน จักว่านี่ นานมาก จนจากครุกรรม ลหุกรรม จากหนักแต่ค่อยเบามา เบามา แล้วจั่งมาเป็นเปรต จักว่าล่ะ ที่หากินขี้มูก หากินน้ำลาย หากินมูด กินคูถ หรือสัตว์ที่เน่าเป็นมีสมองหมา สมองลิง สมองงัว สมองควาย หรือหยังต่างๆ กินของตายเน่า หนู สมองหนูตาย แมวตาย หมาตาย ลักษณะนี้ นี่คือแม่ของพระสารีบุตร จักว่าล่ะ ก็ในสมัยกาลคาบหนึ่ง สมัยนั้น พระโพธิสัตว์ของเฮาคือพระพุทธเจ้านี่ ส่วนแม่ก็คือผู้ตกนรกนี่แหละ เข้าใจบ่ล่ะ ส่วนแม่ของพระสารีบุตร พระสารีบุตรเป็นลูก เป็นลูกของพระพุทธเจ้าในชาตินั้น นั่นแหละ เพิ่นสิมีการให้ทาน ให้ทานแก่สมณะ ชี พราหมณ์ คนเดินทางไกล ตั้งโรงทานไว้ตามทางสี่แพร่ง สามแพร่งมั่ง เป็นระยะระยะ เพิ่นสิพาเมียเพิ่น พาลูกเพิ่นเฮ็ดอยู่ซั่นมาตลอด แต่ว่าเมียเพิ่นนั่นน่ะ หมายถึงนางเปรตอันนี้ หยังละ จักชื่อว่าใด เปรตปฏิปูชิกา หยังชื่อว่าจั่งซี้ละ หรือหยังละ ลืมชื่อมันหลายชื่อมันซ้ำกันพร้อม เอิ้นเปรตซะ เปรตตัวนี้นะ บัดนี้มีมื้อในระยะหนึ่งเพิ่นได้ไปค้าขายต่างประเทศหรือต่างจังหวัดนั่นแหละ บ่แม่นต่างจังหวัดดอก น่าสิเป็นต่างเมืองนั่นแหละเนาะ ก็เลยสั่งเมียเอาไว้ เมียนี่บ่มีศรัทธาในแนวนี้เลยเด้ เมียนี่บ่มีศรัทธาแนวนี้ สั่งเมียไว้ เพิ่นก็บอกน้องหญิง เมื่อพี่จะไปค้าขายที่ต่างเมือง อาจจะไป 2 เดือน 3 เดือนก็ไม่แน่ ขอให้น้องหญิงจงทำกิจวัตรประจำวันที่เราพาทำนะครับ เพิ่นก็รับปากอย่างดิบดีว่า จ้า จ้า เบิด พอแต่ไปได้จัก 4-5 มื้อเท่านั้นแล้ว คิดว่าคงสิบ่กลับมาดอกมั้ง เลิกรื้อโรงทานให้เบิด คนเคยเดินทางไกล คนตกทุกข์ได้ยาก เคยซ่อยเหลือก็บ่ซ่อย ด่าหมู่พวกภิกษุสงฆ์สมณะทั้งหลาย ด่าพวกฤๅษีชีไพรต่างๆ ด่าแม่ออกแม่ขาว ด่าไปเบิด พวกบ่มีปัญญาหากิน พวกโกหกหลอกลวงหากิน พวกสูบ่มีสมอง พวกสูไปหากินสมองเถอะ ไปหากินสมองหมา ไปหากินสมองลิง ไปหากินสมองสัตว์เถอะ หรือพวกสูหากินขี้มูกน้ำลายด้วยกันเองเถอะ นี่คือคำด่าสมณะชีพราหมณ์ทั้งหลาย เข้าใจบ่ เลิกรื้อ นั่นแหละ ก่อนหน้าพระโพธิสัตว์สิกลับคืนมาบัดนี้ ป่วยภายในคราวเดียวนั่นแหละ ในระยะ 14-15 มื้อ ตายซ้ำ ตายแล้วตกอเวจีพุ้นเด้ เพราะนั้นเป็นเปรตเลยเด้ นี่ก็เว้าตั้งสมัยใดแล้วเด้นี่ เพิ่นบ่อาจสามารถแก้เอาได้เลยนะ นั่นแหละ ตกมหาอเวจี จากของหนักมาค่อยๆ เป็นของเบามาเรื่อยมาเรื่อย แล้วจึงมาเป็นเปรต เปรตก็บ่แม่นเปรตชนิดสุดท้ายซ้ำเด้ มันชนิดที่ 12 เด้นี่ เป็นเปรตชนิดที่ 6 ที่ 7 นี่เด้นี่ อย่างหนักอยู่เด้นี่ นั่นแหละ นี่เว้าเรื่องราวความเป็นมา แม่พระสารีบุตร อันนี้ผู้หนึ่ง สมัยนั้นพระสารีบุตรก็ยังเป็นกุมารอยู่ หมายถึงอายุยังน้อยอยู่ ก็รู้เห็นการกระทำของแม่เบิด รู้เห็นการกระทำของพ่อเบิด พ่อก็คือพระพุทธเจ้าในสมัยนี้แหละ ส่วนแม่ก็นางเปรตอันนั้นแหละ นั่นแหละ จั่งว่า มื้อหนึ่งมีโอกาส แม่เพิ่นนี่มื้อหนึ่งมีโอกาส ได้เข้าใกล้พระสารีบุตร ก็เลยปรากฏกายให้พระสารีบุตรเห็น ใช่บ่ล่ะ ปรากฏกายให้เห็น บอกลูกเอ้ย แม่ทุกข์ทรมานเหลือเกิน ขอให้ลูกน่ะทำบุญอุทิศหาแม่แหน่ หั่นน่ะ เพิ่นก็เลยระลึกเบิ่ง เป็นแม่ในชาติใด โอ้ มันเป็นแสนกัปล่ะ บ่แม่นธรรมดาเด้อพวกเจ้าเด้อ โอ้ ไกลแท้ หมายถึงผู้ตกทุกข์ได้ยาก แม่อื่นๆ มีบ่ มี ไปสวรรค์ก็มี ไปนิพพานก็มี ใช่บ่ล่ะ แต่ว่านี่แม่ที่ตกทุกข์ได้ยาก เพิ่นก็ระลึกเบิ่งแล้ว แม่ก็เว้าเรื่องความทุกข์ยากเจ้าของเอง แต่ละมื้อแต่ละเว็นแม่ต้องมีความเจ็บปวดในกระดูก และปวดแสบร้อนในช่องท้อง กระเพาะอาหารไป ไห้อยู่จั่งซั้น คนคากเสลดกระเทอะน้ำลายเพียงใด หรือสัตว์ต่างๆ ที่ตายเน่า แม่ต้องไปหากินอาหารเหล่านั้น เข้าใจบ่ล่ะ เป็นแบบนั้น กินก็บ่อิ่ม บ่เคยอิ่ม ลำพึงลำพันไปนะ แม่ก็เว้าให้ฟังว่าเคยเป็นแม่ในอัตภาพที่เท่านั้นเท่านี้ก็ว่าไปนั่นแหละ นี่ก็ นี่เรื่องหนึ่ง เรื่องของพระสารีบุตรเด้อ นางอันเปรตอันนั้นแหละ พระพุทธเจ้าก็ซ่อยบ่ได้ เห็นบ่ล่ะ แต่สมัยเพิ่นบวชเสวยชาติเป็นโพธิสัตว์ บวชจนเพิ่นก็ลงไปเอาบ่ได้ เพราะมันหนักเกิน มันเกินไปนะ มันแม่นเรื่องธรรมดาเด้ การกล่าวตู่ใส่ร้ายพระอริยสงฆ์องค์เจ้า แม่นบ่แม่นอริยะก็ซ่าง แม่นสิเป็นพระปุถุชน แต่ว่าเป็นบุคคลผู้มีศรัทธา พยายามทำให้แจ้งซึ่งพระโสดาปัตติผลอยู่นี่ พยายามทำแจ้งโสดาปัตติมรรค ปัตติมรรค แล้วก็ปัตติผล ตลอดทั้งสกิทาคามรรคผล อนาคามรรคผล อรหันตมรรคผลอยู่นี่ โอ้โห บ่ธรรมดาเด้ ไปบอกเขาเจ้ากินขี้กระเทอะน้ำลาย กินสมองหมา ไปหากินสมองลิงมั่ง ไปหากิน สัตว์ตายเน่าที่มันมีสมอง พวกบ่มีสมองทำมาหากิน มันบ่ธรรมดาเลย นี่คือเรื่องของแม่พระสารีบุตร เป็นแบบนี้ วันนี้ แม่ผู้ที่สอง ที่มันมีในบันทึก พากันไปอ่านเอา แม่ผู้ที่สองก็เป็นเปรตที่อยู่ในแม่น้ำโลหินี หากินเขียดเน่าตายเน่า หากินปลาเน่า หากินอีหยังนั่นแหละ กินนี่ก็เป็นสมมุติเรื่องอันหนึ่งเด้ บ่คือคนเฮากินเด้ แต่กินจั่งใดก็บ่อิ่มดอก กินแล้วก็บ่แค่ เหมือนกับว่าสิล่วงลงในปากเลยก็บ่ได้ พวกนี้ปากสิเป็นยาวๆ ปากยาวๆ ก็บ่แม่นยาวแบบ อธิบายเป็นหยังดอกเนาะ บ่แม่นปากยาวๆ ยื่นออกไปเป็นปากเลย มันสิเป็นตูนๆ ออกไปแน่ แล้วฮูปากก็ท่อฮูเข็มนี่นะ กินอิหยังลงไปก็บ่ได้นะ ซั่นแหละ มื้อหนึ่งก็หมู่ภิกษุ 30 องค์ สิมาเชตวันนี่แหละ กำลังข้ามแม่น้ำโลหินีอยู่ ข้ามแม่น้ำโลหินีมา พอดีนางเปรต พกวกพุ่น พกเวกพี้ เปรตพวกประเภทหนักๆ นี่โตใหญ่เด้อ พวกเจ้าเอ๋ย 80 ศอก โตใหญ่ เพราะว่าต้องเอาร่างกายเนี่ยรับความเจ็บปวด จักว่าล่ะ โตใหญ่ โตสูง สูงกว่ากกไม้ สูงกว่ากกยางอีก ธรรมดาบ่ เขาพวกเพกเวกพี้ มื้อหนึ่งได้มีโอกาส พระผู้เพิ่นข้ามแม่น้ำมา เพิ่นก็มีแต่องค์มีบุญนั่นแหละ ทรงฌานไว้นั่นแหละ พระ แล้วก็ได้มีโอกาสได้ปรากฏกายขึ้น ปรากฏตัวขึ้น ให้พระ 30 องค์เห็น ถามว่า พระคุณเจ้าเห็นลูกชายผู้ข้าบ่ เจ้าเป็นแม่ไผจั่งสิว่าลูกชายผู้ข้า เอ้า ก็อุปติสสะ ธรรมเสนาบดีสารีบุตรในปัจจุบันนี่เด้ ซั่น พระสารีบุตรเพิ่นมีแม่ผู้เดียว บ่แม่นเปรตคือเจ้า พระสารีบุตรพู้น นางพระมณีนาลันทาพู้นนะ บ่แม่นดอก ซั่น บ่แม่น นี่เป็นในอัตภาพที่เท่านี้ เท่านี้ เพิ่นไล่ไปเด้ หิว หิวเหลือเกิน บ่ทันได้กินหยังเลย ตั้งแต่เป็นมาแบบนี้นะ ก็ซั่นก็นอนลง โตใหญ่เนาะ โตใหญ่ ปากก็เป็นเหยินๆ ออกมาน่ะนะ ก็เลยว่าปากแหลมปากยาว บ่แม่นแหลมมาตามที่เฮาเข้าใจเด้อ ปากเป็นเหยินๆ ออกมา แล้วฮูปากก็ท่อฮูเข็มนี่แหม นั่นแหละ พระนั่นก็เหลือตน ก็เลยบอกเอานอน ก็คือถ้าแม่นเฮายืนนี่ หัวมันใหญ่ๆ แม่นบ่ พอดีเฮาสิตักน้ำเทใส่จั่งซี่ เข้าใจบ่นี่ คิดว่าตั้งหัวปาก หัวเปรต แล้วก็ปากเปรตนี่ คือตักน้ำมันแล้วมาเทใส่ยืนขึ้นนี่แหม ใหญ่ขนาดใดพวกเจ้าว่า หัวมัน หัวเปรตพวกนั้น ห่วย นอนสรุปให้พวกนี้เบิ่งกันนะ กูคือศูนย์ แต่ว่าบ่เคยเห็นหลายกันเลย จักมื้อหนึ่งเอาขาเหยียบลงนำมันพวกแม่ชีกูในหน้า ขาใหญ่กว่านี้อีก ขาใหญ่กว่าเสาหมู่นี่เด้อ เฮ้ย ตัวขาแข็งกันเลย ตีนก็บักใหญ่มัน นั่นแหล้ว พระ 30 องค์ก็ตักเอาน้ำ เอาบาตรน่ะไปตักน้ำมาผู้ละบาตร เทลง เทลง นี่ยืนเทนี่ ขนาดยืนเทจั่งซี่เด้พวกเจ้าเอ๋ย ตักปุ๋ม เทลง เทลง 30 บาตร ถามว่า อิ่มหรือยัง อย่าว่าแต่อิ่มเลยพระคุณเจ้า ร่วงลงนำคอแม้เพียงแค่เม็ดฝนหนึ่งก็บ่มี ขอฝากความนี้ไปหาพระสารีบุตร ให้พระสารีบุตรทำบุญอุทิศให้ผู้ข้าแหน่เถิดนะ จั่งซั่นแหละ พระเพิ่นก็ยังความสลดใจให้เกิดขึ้น เดินทางกับเชตวัน แล้วก็ไปบอกพระสารีบุตร พระสารีบุตรก็ว่าอยู่ไส เพิ่นก็นำหา เพิ่นก็มาโดยฤทธิ์ของเพิ่นเนาะ มันก็คราวเดียวนั่นแหละ เพิ่นมีฤทธิ์นะ เพิบมากอะ พอดีก็เห็นลูกชายมาใกล้ก็นั่งคุบเข่าลง ย่นตัวน้อยลงเด้บัดนี้ จักบ่ล่ะ ก็เลยถามว่า บ่ได้กินนั่นนี่ เพิ่นก็ใส่แบบเก่า เพิ่นก็อาศัยกำลังฤทธิ์ของเพิ่นตักน้ำ เอาบาตรตักน้ำมาเทใส่ เทใส่ บอกว่า โยมมารดาเป็นจั่งใด อิ่มหรือยัง อย่าว่าแต่อิ่มเลยลูกเอ๋ย ร่วงลำคอแม้เพียงแค่หยาดฝนเดียวก็บ่มี เลยยังความสลดใจให้ นั่นแหละ พระพุทธเจ้าจั่งเอิ้นไปอีก ใส่พุทธนิมิต ใส่พยาน เรียกว่าสารีบุตร มันบ่อาจสามารถกระทำได้ดอก มันเลยมาฟังรวมกันกับพระโมคคัลลาน์นี่แหละ จึงเป็นเหตุให้เพิ่นเทศนาเรื่องนี้ ในเรื่องของอุลัมพนสูตรนั่นเอง พวกเฮาจั่งฮู้ความสำคัญในวันจุติจิต และปฏิสนธิในครรภ์พระมารดาของพระพุทธเจ้าเฮา ถ้าพระองค์บ่แสดงก็บ่มีไผรู้นะ เป็นจั่งซั้น ก็บอกคือกัน สารีบุตร เธอจงเตรียมอาหารคาวหวานตลอดทั้งปัจจัยทั้งสี่ที่พอมีหาได้ ให้เตรียมเอาไว้ แล้วเอาไว้ถวายทานแด่ภิกษุสงฆ์ที่เดินมาในทิศทั้ง 10 นะ เราตถาคตจะเป็นประธานในวันนั้น เราจะร่วมกันสาธยาย หมายถึงอาจสิท่องบนทรงจำคำสอนของพระพุทธเจ้า ในสมัยนั้นกับสมัยนี้เฮาก็ใช้คนละศัพท์กันบ่ล่ะ ถ้าสมัยนี้เฮาสิเอิ้นว่าเฮาสิสวดมนต์ เฮาสิสวดมนต์ธรรมจักร อนัตตลักขณสูตร อทิตตปริยายสูตร และปฏิจจสมุปบาท ใช่บ่ล่ะ แล้วอุทิศให้แด่มารดาบิดาของพวกเฮาเอง สมัยตะกี้มีพระพุทธเจ้าเป็นประธานแม่นบ่ เพิ่นก็สวด ก็คือเพิ่นเทศน์นั่นแหละ เพิ่นก็เทศน์เรื่องนี้ไป ใช่บ่ล่ะ บัดนี้เพิ่นบ่อยู่แล้ว เฮาก็สวดเอาตั๊ว เฮาก็เลยว่าสาธยายธรรมคำสอนของเพิ่นเอาแทนเพิ่น นั่นแหละ ในตอนนั้น คือพระพุทธเจ้าเป็นประธาน สงฆ์อีกตั้งเท่าไหร่ สงฆ์น่ะ 20,000 สงฆ์ 20,000 พระเจ้าเป็นประธาน และพระโมคคัลลา พระสารีบุตร เพิ่นก็เป็นพระผู้ใหญ่เนาะ เพิ่นก็มีอุปัฏฐากหลาย เพิ่นก็ไปให้พระเจ้าพิมพิสาร พระเจ้าพิมพิสารนี่เฮ็ด พระเจ้าพิมพิสารสร้างกุฏิถวายแด่พระโมคคัลลาสี่หลัง ก็ร่วมกันแน่ มีนางวิสาขามั่ง มีนางร่วมกันนั่นแหละ บัดนี้ทางนี้พระสารีบุตรกับพระเจ้าปเสนมาสร้างให้ ก็ร่วมกันกับหมู่บริวารของเพิ่นเอง กุฏิสี่หลัง และอาหารหวานคาวอย่างละ 100 อย่างละ 100 แล้วก็หลายอย่างในเหตุในปัจจัยต่างๆ ที่นำมาถวายนั่นแหละ นี่เพิ่นเฮ็ดเป็นตัวอย่าง เข้าใจบ่ล่ะ ในเมื่อนั้นพระพุทธเจ้าสิขึ้นหัวข้อ ทเวเม ภิกขเว อันตา บ่มีเอวัมเมเด้ เข้าใจบ่ล่ะ แล้วภิกษุสงฆ์ทั้งหลายก็สิเว้าอันเดียวกัน หมายถึงทวนความจำ ทวนคำสอน พุทธเจ้าพอทเวเมจั่งซี้ ทั้งนั้นก็ภิกขเว อันตา ไปนำกันเลย นั่นแหละ คือหลังจากถวายอาหารแล้ว ก็คืออุทิศ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้จงถึงแด่มารดาบิดาของข้าพเจ้าทั้งหมด เห็นบ่ล่ะ บัดนี้ขอกระแสเสียงธรรมอันเป็นคำสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่จงถึงแด่มารดาบิดาของข้าพเจ้าทั้งหมดเหมือนกัน เป็นในลักษณะเดียวกัน ตัวนี้เป็นแสงสว่าง เป็นปัญญา เป็นความรู้ในการนำชีวิต เข้าใจบ่ล่ะ ตัวคำสอนพระพุทธเจ้านี่ ส่วนอาหาร เครื่องปัจจัยทั้งสี่ เครื่องอาศัยของสัตว์โลกนะ ก็อย่างหนึ่ง ก็เลยได้สองอย่างอยู่ดอก นั่นแหละ ที่เป็นหยังคือพาเฮ็ดแบบนั้น เฮาก็เอาตามโบราณกาลแหละนะ เอาตามนั้นมา อีกอย่างหนึ่งก็สืบนิสัย สืบสันติ ให้มันต่อเนื่องในพุทธวงศ์ สืบพุทธวงศ์ก็ว่า สืบความต่อเนื่อง หรือว่าสันติแห่งพุทธวงศ์ สืบอุปนิสัยของพุทธเจ้าก็ว่า ได้พาพวกเฮาเฮ็ด มีผู้เดียวนี่ได้เฮ็ด สิบอกให้ ฟังดีๆ เด้อ มีผู้เดียวนี่ได้เฮ็ดตอนนี้ ในโลก จักบ่ล่ะ มีผู้เดียวนี่ล่ะพาพวกเจ้าเฮ็ด มันบ่มีความละเอียดละออพอแต่ผู้อื่นนั่นน่ะ ตอนเฮามีล่วงลู่เข้าไปลึกกว่านั้นอยู่ แต่ว่าเว้าไปก็แค่นั้นแหละ เว้าตอไม้ฟังยังสิดีกว่าเนาะ โอ้ กกไม้ฟังนะ ว่าจึงพาเหตุเป็นหยังคือเป็นเหตุ หมายถึงเป็นเหตุให้พากระทำ มารดา เพิ่นสิเทศน์อยู่สองครั้งที่เพิ่นเทศน์เรื่องอุรัมภณสูตรนี่สองครั้ง พูดแต่ว่ามารดา มารดา แต่ว่าครั้งที่สามจะว่ามารดาบิดานะ จั่งซั้น แต่เฉพาะส่วนมากผู้หญิงตกนรกหลายกว่า เนาะ มันจะนะ เว้าหยังคือจะ ถอด พวกกันเนาะ สมน้ำหน้า จักแม่นอีหยัง จิกจิกจักจักจักเข้าโลด มันบ่อด จักว่าล่ะ ในมื้อนั้นเพิ่นถวายอาหารแล้ว เพิ่นก็อุทิศ หลังจากคนที่ฟังการสาธยายธรรมก็ว่า แสดงธรรมพร้อมกัน ก็ว่า พุทธเจ้าแงะขึ้นคำหนึ่ง เข้าใจบ่ พุทธเจ้าแงะขึ้น ทเวเม ภิกขเว พวกนั้นก็ อันตาปะปะจิเตนะวะเจโยกายมุสุขันโกไปเลยนะ พระสงฆ์ 20,000 องค์นั่นสวดพร้อมกันจากบัดนี้ นั่นแหละ แบบนั้น พอจะจบปุ๊บ พุทธเจ้าก็แงะขึ้นเป็นต้นให้ แงะขึ้นเป็นต้นให้นะ จั่งซั้น หัวข้อ ขึ้นหัวข้อ จั่งซั้น เฮาก็เลยเฮ็ดสืบสันติแห่งพุทธวงศ์มา พาเฮ็ดไปเรื่อยๆ บ่ให้มันลืม ตอนนี้ก็มีแต่เฮานั่นแหละ ลักษณะนั้นเบิด ผู้อื่นบ่แยบคาย หรือว่าบ่เข้าถึงนำ ก็เลยว่ามีแต่เฮา ถ้าบ่มีก็เพิ่นก็เฮ็ดก่อนตั๊ว เพิ่นบวชก่อนแหมเนาะ แต่ไผก่อนไผคือกันเด้ล่ะเนาะ ถ้าสิเว้าเรื่องแต่โดนๆ เว้าเรื่องปู้น เรื่องไกล ยันทุเรวา บ่แม่นเรื่องใกล้ บ่แม่นสันติเกวา แต่เทกัจฉัง อภิสัญญูหิตวา อภิสังคิตวา อยังวุติติ เนาะ เนาะกับไผพู้นแหล้ว เนาะกับพวกข้างบนก็ได้วะ แต่สิเนาะกับตาสิน อุ้ย สมองหินอันนี้ นั่นแหละ จั่งว่า ผู้ใดมีความรัก ความเคารพ ความบูชา ความกตัญญูต่อมารดา บิดา ก็พากันมาร่วมทำบุญในมื้อนั้น ทำบุญทำทานในมื้อนั้น แล้วอุทิศบุญทาน ผลทาน บุญกุศลกรรมดี ถึงแด่มารดาบิดาของพวกท่าน แม้นสิอยู่ในอเวจีก็ซ่าง ขึ้นคือเก่า เข้าใจบ่ล่ะ สิอยู่ในนรกหลุมหนักเพียงใดก็ซ่าง อเวจี มหาอเวจี โลกันตนรก โลลุวะ ตาปะ หรืออุสุทะ หรือเวตรณี หนักเพียงใดก็ซ่าง หรือเปรตชนิดใดก็ซ่าง ได้เบิด จั่งบ่ล่ะ แม้กระทั่งสัตว์เดรัจฉาน ตามธรรมดาแล้วมันรับส่วนบุญอันเป็นทิพย์นี่บ่ได้แม่นบ่ แต่ว่าเมื่ออุทิศไปแล้วเนี่ย เขาจักเสียชีวิตก่อน เขาจักตายก่อนเด้ ตายในมื้อนั่นแหละ ตายในอุทิศ สมมุติว่า 1 2 3 4 5 6 7 พอดีผู้นั้นเป็นงัวอยู่ จั่งซี้นะ พอถ้าอุทิศไปปุ๊บ ด้วยอำนาจตัวนี้ปุ๊บก็ตายลง ก็จั่งมาเป็นตัวกายทิพย์นี่ก็จั่งรับขึ้นไปสวรรค์ได้ จักว่าล่ะ นี่แหละคือความละเอียดละออที่แยบคายแน่ ขนาดสัตว์เดรัจฉาน สมมุติว่าเป็นมด เป็นตั๊กแตนอยู่หั่นนะ พอดีมีคน พอแต่อุทิศบุญตัวนี้ออกไป มีคนตีปั๊วตายซ้ำ แล้วจั่งมาเกิดเป็นกายทิพย์อันนี้ เดี๋ยวมารับเอาบุญตัวนี้ขึ้นสวรรค์ มีสวรรค์เป็นที่ไป เข้าใจบ่ล่ะ เปรตก็ไปสวรรค์เลย สัตว์นรกก็ไปสวรรค์เลย รวมกัน ไปที่สวรรค์ซะก่อน นี่คือความสำคัญใน 15 ค่ำเดือน 7 คือวันจุติจิต หรือปฏิสนธิวิญญาณของพุทธเจ้า ปฏิสนธิวิญญาณมารับเอารูป มารับรู้ความรู้สึกสู่พระครรภ์มารดา นี่แหละ แต่ว่าปีนี้มันมาตรงกันเลย ตรงกันเบิด เจ้าก็ล่ะ กับวันวิสาขปุณณมี ประสูติตรัสรู้พระนิพพาน แม้กระทั่งจุติจิต ว่าการหมุนรอบของจักรวาล หมุนรอบของจักรวาลเด้ ก็เลยเว้าเอาสั้นๆ เพราะคนเข้าใจแน่ว่าการหมุนรอบของดวงดาว พระจันทร์ โลก ดวงอาทิตย์ เข้าใจบ่ล่ะ มันสิย่นย่อเข้ามาหากันเอง มื้อมันสิสั้นลงมื้อหนึ่ง แม่นบ่ล่ะ จั่งซั้น แล้วความอันหนึ่งที่เฮาบ่เข้าใจ พระพุทธเจ้าบ่ได้อยู่ในท้องแม่ 9 เดือนคือเฮาเด้ เข้าใจบ่ล่ะ นับแต่วันจุติจิตแล้ว 11 ถ้านับเป็นธาตุขึ้นมาแล้ว โดยธรรมปกติโดยธรรมชาติของมัน 1 เดือนกับ 15 วัน จั่งมีการเคลื่อนที่จุติจิตปฏิสนธิ มีวิญญาณเกิดขึ้น เข้าสู่ช่องหัวใจได้ นี่อย่างหนึ่ง นั่นแหละ ลังจากนั้นมาเพิ่นก็สิอยู่ในท้องแม่ 10 เดือน แต่ว่ามาจุติแล้วเลยเป็น 11 เดือน จั่งมาออกเป็นวิสาขะเดือนหนึ่ง หันบ่ มีความห่าง ถ้าผู้ใดอยากไล่ หมายถึงไล่รอบอะ ให้ไล่ย้อนหลัง ไล่คืนหลัง อย่าไปไล่ไปทางหน้าเด้ จักบ่ล่ะ นักวิชาเกินนั่นนะ ถามว่านักวิชาเกิน พวกนี้เนาะ พวกนั่งอยู่ในห้องแอร์ก็จดเขียนเลขคณิตศาสตร์การคำนวณ แต่ว่าเสือกเป็นโหราศาสตร์หมอดูไปแล้วพวกนี้ เรียกว่าล่ะ โหราศาสตร์ปัจจุบัน แต่ว่าโหราศาสตร์ในสัตตุศาสตร์มันบ่แม่นจั่งซั้นเด้ คำนวณดวงดาวได้ถูกต้องเป๊ะๆ ทิศแต่นั้นทิศวันนี้จะเกิดเหตุการณ์นั้นเหตุการณ์นี้เด้ พวกนี้เป็นของแท้เด้ อันพวกโหราศาสตร์ปลอมๆ ที่เขียนในตำราพรหมศาสตร์ ว่าไปนำเขาซื่อๆ เด้นั่นน่ะ แล้วก็สิบอกสะเดาะเคราะห์ได้บัดนี้ สะเดาะแม่มึงบ่ เนาะ นั่นแหละ ขี้ตั๋ว นั่นคือเว้าความเป็นมาในวันอุลัมพนสูตร หรือ 15 ค่ำเดือน 7 มีความสำคัญแบบใดนะ คนที่เคยทำบุญให้พ่อให้แม่มาในสมัยกาลก่อน บ่แม่นชาติที่แล้ว แต่ชาตินี้แหละ ตะกี้คน ถ้าภาคอีสานเฮาเอิ้นแจกข้าวเนาะ ถ้าภาคกลางเขาเอิ้นทำบุญ 100 วันมั่ง ทำบุญ 10 ปีมั่งเนาะ ถ้าเป็นทางจีนเขาเอิ้นหยัง เซ็งเม้งบ่ หรือวันไหว้บรรพบุรุษเนาะ ทางจีนสิเอิ้นวันไหว้บรรพบุรุษ ที่ แม่นแหละ วันไหว้บรรพบุรุษนี่หยังเขานั่นแหละ แต่มันผิดด้วยวิธีการหลายอันหลายอย่าง คือมันเป็นของทานก็บ่บริสุทธิ์ ของทานบ่บริสุทธิ์เด้ กินเหล้าเมายาเนาะ แจกข้าวทางเฮานี่มักฆ่าวัวฆ่าควาย กินเหล้าเมายา ฆ่าสัตว์ต่างๆ สารพัด และผู้มีเงินแหน่ก็จ้างหนังจ้างหมอลำมหรสพครบงานการดนตรีต่างๆ สารพัดสารเพ แล้วมีเล่นก็เอาไปเล่นในวัดนั่นแหละ บ่มีหม่องอื่นเล่นเด้ แต่กี้สถานที่อิหยังก็ต้องไปเฮ็ดในบริเวณวัด ซึ่งบ่ได้เข้าใจคำว่าวัดนี่คือหยัง เป็นสถานที่ปฏิบัติในธุดงควัตร เป็นสถานที่ละกิเลส บ่แม่นสถานที่รื่นเริงบันเทิง เข้าใจบ่ล่ะ นั่นแหละ มันเลยผิดปั๊บทุกอย่างเลย เป็นฮอดหนี้สงฆ์ เป็นฮอด บ่แม่นสงฆ์แค่อยู่ในวัดแค่นั้นเด้ สงฆ์ใหญ่เลยเด้ นั่นแหละ หลายอย่างที่พวกเฮาบ่เข้าใจ ที่ก็ฆ่าวัวฆ่าควาย หอยแครงแมลงภู่ ปลาดุกปลานิล สารพัดเนาะ ทั้งหมึกทั้งอิหยังแล เป็ดไก่ แล้วกินเหล้าเมายา มีรถแข่ง รถบั้ม รถหยัง รถแห่ซุมื้อนี้เนาะ ตีกันฆ่ากันกะมั่ง สารพัด มันเป็นบุญอยู่บ่ล่ะ แล้วหมู่สงฆ์ บ่ตำหนิหมู่สงฆ์หั่นน่ะ ว่าแต่ของทานในปฏิฆาหกบริสุทธิ์ หมู่สงฆ์บ่บริสุทธิ์ก็ซ่าง แต่ว่าของทานบริสุทธิ์ แล้วเขาก็ทานด้วยความบริสุทธิ์ใจ ทานนั้นไปคือเก่า สงฆ์บ่บริสุทธิ์ก็ซ่าง อันนั้นอย่างหนึ่ง แต่ว่าการทานน่ะก็บ่มีการขอพร้อมเด้ จื่อไว้นี่เด้อ ผู้ใดก็เลยว่ามาให้ทานทำบุญรักษาศีล หรือให้ทานแรงงานตัวเองอยู่ในนี่ก็ตาม เงินก็ตาม แรงงานก็ตาม อย่าขออย่าแลก อานิสงส์มันบ่ได้ มันเป็นของต่ำ ให้ร่ำให้รวย ให้ถูกหวยรวยเบอร์ อย่าเฮ็ด มันสิไปอุทิศผลทานบุญกุศลกรรมดีให้แด่มารดาบิดาหรือญาติผู้ตาย พวกหมู่พวกก็ตาม บ่ไป เพราะว่ามันเอาของหนึ่งไปแลกของหนึ่ง แม่นบ่ล่ะ แต่ของอยากได้อยู่แล้ว แต่ของแลกอยู่แล้ว มันสิเอาหยัง มันสิไปอยู่บ่ ก็รอแต่ถ้าแลกเท่านั้นแหละเนาะ และเอิ้นว่าทำบุญหวังผลในทาน มีจิตผูกพันในผลในทาน มุ่งการสั่งสม ในความอยากได้อยากดี อยากมีอยากเป็นนะ เป็นโลกๆ นี่แหละ มันเลยบ่ไป บ่อาจสามารถรับบุญได้ พวกที่รอรับอยู่นั่นเลยไห้ขึ้นเมือเลย แม่นบ่ล่ะ ที่เขามารอรับนี่ มันมาจากคำว่าสายญาติแห่งการกระทำ พวกที่มีจิตสมรู้ร่วมคิดซึ่งกันและกัน มีกรรมเป็นเผ่าพันธุ์ กัมมะทายาทา กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสรณา ยังกัมมังกะริสสันติ เนี่ย กัลยาณัง ปาปะกังวา นี่ บ่ว่าทำบุญและบาปร่วมกัน จักบอกปาปะกังวา แปลว่าไม่ว่าจะทำบุญและบาปร่วมกันเด้ ย่อมเป็นทายาทของกรรม เป็นผู้รับผลของกรรมนั้นๆ สืบไป เห็นบ่ จั่งซั้น ในมื้อนั้นมีความเกี่ยวโยงกัน ก็มาคือกัน บ่แม่นแต่พ่อแต่แม่ได้รับดอก ในพวกสมรู้ร่วมคิดนำกัน ก็มาเหมือนกัน แต่ว่าเฮาสิอุทิศตรงซะก่อน แล้วจั่ง มันนั่งไปเอาเองดอกนะ อุทิศตรงเฉพาะมารดาบิดาซะก่อน จั่งซั้น มันบ่แม่นแค่ว่าของทานที่เป็นอาหาร ยารักษาโรค เครื่องนุ่งที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ แม่นหยังเครื่องอำนวยความสะดวกต่างๆ มันหยังแน่ล่ะ ก็พัดลมก็ตาม แม่นบ่ล่ะ สิเป็นพัดลม สิเป็นน้ำมัน สิเป็นอิหยังก็ว่าไป หลายอย่างของใช้ สบู่ ยาสีฟัน และผ้าขนหนู ก็ว่าไปนะ รองเท้า เกิบ ว่าจั่งซั้นแหละ มันอันเดียวกันบ่ รองเท้ากับเกิบ บ่แม่น โดยพวกเฮาอะ เกิบนี่คือเกิบแตะ รองเท้าคือต้องใส่สวมเอา พวกเฮาเอิ้นกันเนาะ คนภาคกลางเขาสิเข้าใจว่าอันเดียวกันเด้ ภาษาอีสานมันเป็นภาษาสละสลวยตรง เกิบก็คือเกิบแตะนี่แหละ ใส่บ่แม่นหุ้มส้นหุ้มข้อ บ่แม่นใส่หวิดตีนเนาะ แต่ว่ารองเท้าก็คือรองเท้าใส่ไปโรงเรียนนั่นนะ แม่นบ่ล่ะ นั่นแหละ ผู้ใดมีความเชื่อมั่น เชื่อมั่นว่ามันเป็นไปจริงได้ก็มา เพราะว่าเฮาบ่บังคับไผให้เชื่อ เราไม่ไปบังคับผู้ใดได้เด้ พูดให้ฟังเฉยๆ ไม่ได้พูดให้เชื่อ แล้วก็ไม่ได้บังคับ มีแต่บอกหนทางการบำเพ็ญบุญกุศลกรรมดีเท่านั้นนะ ไม่มีผู้ใดบังคับไผได้ดอก แม่นบ่ล่ะ บ่ได้บังคับไผ แต่ผู้ใดมีความคิดถึง มีความรัก ความเคารพ ความบูชานะ อยากทำบุญให้พ่อให้แม่ก็มาทำนี่แหละ แม่นผู้มาบ่ได้ สมมุติว่าโอนเป็นเงินจั่งซี้ก็โอนปั๊บให้ตั้งจิตอธิษฐาน ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้ว ตั้งแต่อดีตตอนต้นจนถึงปัจจุบันขณะนี้ จงถึงแด่มารดาบิดาของข้าพเจ้า สาธุ จบแค่นี้ ผู้โอนเงิน 25 สตางค์ก็ได้ สลึงก็ได้ จักว่า 50 ตังค์ บาทหนึ่ง 2 บาท 3 บาท 4 บาท ล้าน 10 บาท 100 ล้านก็เอา จักว่าล่ะ ได้ทั้งนั้น ทองคำก็เอา เพชรก็เอา และวัตถุใดก็ซ่าง ว่าแต่มีราคา กูเอาแม่งเบิดนั่นแหละ เอาทั้งเบิด นี่จักว่าล่ะ พวกเจ้าก็ทานด้วยความบริสุทธิ์ใจเอาตั๊ว บริสุทธิ์หมายถึงว่าบ่แลก บ่หวังผล ในการขออยากเป็นทหารตำรวจนะ ในการอยากยศถาบรรดาศักดิ์สอบได้เป็นครูเป็นขี้ จั่งซี้นะ บ่เอา จักว่าล่ะ เป็นหลายๆ อย่างนั่นแหละ อย่าไปเฮ็ด มันบ่ได้ดอก มันเฮ็ดให้เฮานั่น เอาตัณหามาลัดมาขวางหน้า จื่อไว้ พวกอันอยู่เมืองนอกหรือพวกบ่ได้มีโอกาสมาก็เฮ็ดแบบนั้น แต่ว่าพวกที่มานั่น เฮาสิมีอิหยังหลายๆ อย่างที่เฮาสัมผัสได้ในใจของเฮาเอง ในความรู้สึกของเฮาเองเด้ มันต่างกันอยู่เด้ ผู้มาบ่ได้ก็อย่างหนึ่งโดยเหตุจำเป็นเนาะ ส่วนผู้มาก็สิมีสัมผัสอันหนึ่งหั้นนะ เกิดความรู้สึกขนพองสยองเกล้า ปลื้มปีติน้ำตาไหล บางคนที่มีรู้สึกว่าทรงฌานเป็น ยังเป็น อาจจะเห็น เข้าใจบ่ล่ะ อาจจะเห็นผู้เป็นแม่นั่นแหละ ขึ้นมาปรากฏกายให้เห็น เขาจะปรากฏกายแบบเทวดา มันบ่มีผู้เฒ่าเด้ เทวดา เข้าใจบ่ล่ะ หนุ่มเสมอกันเบิดเด้ เหมือนกับคนอายุ 20 ปีนี่เด้ เข้าใจบ่ล่ะ บางคนว่าจักแม่นผู้ใดบุ งามๆ เขาว่าเด้ ก็แม่เขา แม่เจ้านั่นแหละ บ่ได้มารูปเฒ่าเด้ เข้าใจบ่ล่ะ เทวดาหนุ่มเบิด มีได้เฒ่านะ เทวดาเฒ่าบ่มีเด้ อีใดบักใดก็มีแต่ผู้งามๆ เด้อยู่เทิงหั่นเนาะ เรื่องสั้นเด้ พวกเจ้าฮู้จักอันเมืองลามกที่สุดบ่ อยู่ไสฮู้จักบ่ล่ะ จักสวรรค์นั่นเด้ ฮู้จักบ่ สะ แปลว่าหก กามา แปลว่ามีความสุขในกาม พัชระสวรรค์ สัญจรเสพกามกันจั่งซั้น เซิงกันอยู่ตลอด ฮู้จักบ่ล่ะ เทวดาก็เลยเนาะ ลืมกินอาหารก็มี ล่วงลงนรกก็มี จั่งซั้นเด้ ลามกกว่าคนอีก พระสิน โดยเฉพาะพระอินทร์ พระอินทร์มันทั้งหลาย มันหลายกว่าหมู่ จั่งซั้นแหละ สวรรค์ชั้นที่ 1 ของทานต่างๆ ตัวเองเฮ็ดไป ที่สอง ที่สาม ที่สี่ ที่ห้านี่ เนรมิตเองก็ได้ ส่วนที่หก เนรมิตเองและมีบุคคลผู้อื่นเนรมิตให้ได้ มีความต่าง จึงว่านิมมานรตีก็อย่างหนึ่ง ปรนิมมิตวตีอย่างหนึ่ง ส่วนพรหมโลกบ่ต้องไปพูดถึง เขาบ่มีเพศดอก เป็นอันเดียวกันเบิด ทรงฌานเป็นอุเบกขา เข้าใจบ่ล่ะ พรหมโลก เฮาเว้าเรื่องอันพวกลามก เป็นจั่งซั้น พระอินทร์นี่หาลางมื้อก็ได้ของใหม่ก็นำอย่างขนาดเด้ ตาสินเนาะ แต่ตาสินก็เอาคือกัน เอาว่าเจ้า เอาหมาโลด อย่ามาเว้า เว้านี่ ฮิปโปสิฟันคอเจ้าขาด ห่วย เพิ่นว่า มันสิบ่สันพร้าใส่ผมบ่ มันบ่สันพร้าใส่เด้ มันจะเอาคมมันที่สิฟันคอขาดพุ้นดอก เพิ่นเว้า แล้วเว้าถึงความสำคัญในวัน 15 ค่ำเดือน 7 เด้อ โดยพระสูตรเขา เพิ่นเขียนไว้ว่าอุลลัมพนสูตร เป็นจั่งซั้น ผู้ใดเคยทำบุญหาพ่อหาแม่มาแล้ว แต่ว่ารู้สึกว่ามันผิดโดย มันผิดธรรมนะ ผิดความจริง ผิดตามความเป็นจริง ทั้งดีบ่ดี ทั้งปฏิคาหกและมคทายกไม่บริสุทธิ์ทั้งคู่ บ่อาจสามารถอุทิศบุญสู่ให้กับบุคคลผู้ตายได้ ใช่บ่ล่ะ แต่มีเท่านี้แล้ว ตายไปแล้ว เฮาสิเฮ็ดจั่งใด แต่เฮาบ่ถ้าอุทิศบุญให้นะ เฮ็ดส่ำนี้มันได้ส่ำนี้ล่ะ แม่นบ่ล่ะ ถ้าพวกเจ้าอยากถึงโตจริงๆ เห็นโตจริงๆ พวกเจ้าก็ฝึกหัดปฏิบัติตัวเอง ให้ได้อภิญญา ให้ได้ปฏิสัมภิทาที่เนาะ นำหาเอาโลดแล้ว พ่อกับแม่อยู่ไส หรือญาติ หรือหยังก็แล้วแต่ นำเอาโลด ต้องได้อภิญญาเด้ล่ะ ความรู้ยิ่ง อภิญญา และความสามารถพิเศษ จั่งซั้น สามารถขึ้นเทศนาบนสวรรค์ก็ได้ ชั้นใดก็ได้ รู้ได้ ไปได้ เห็นได้ พวกนี้ นั่นแหละ ฝึกเอาตั๊ว ผู้ใดอยากรู้อยากเห็นก็ดี จั่งซั้น วิชาความรู้ต่างๆ ในพุทธศาสนา เพิ่นมีหลักสูตรสอนไว้เบิดล่ะ แม่นบ่ล่ะ อยู่ในวิสุทธิมรรคเห็นบ่ ปุพพาภราฤทธิ์ หรือวิธีแสดงฤทธิ์ต่างๆ อันเกิดจากกสิณ ดิน น้ำ ไฟ ลม เหลือง เขียว แดง กสิณ อากาศ เพิ่นบอกไว้เบิดแล้วเด้ วิธีมันก็เลย แม่นบ่ล่ะ ไปหาอ่านเอาในวิสุทธิมรรค ผู้ใดอยากรู้จักว่าวิธีมันฝึกจั่งใด อย่ามาถาม ทำไงจะหูทิพย์ ทำไงจะเหาะได้ อยู่ในวิสุทธิมรรคหั่นเด้ เพิ่นบอกไว้เบิด ได้เบิดซุแนวซ้ำตัวนั้นน่ะ แล้ว อยู่ในหมวดสมาธินิเทศ จักว่าล่ะ ปัญญานิเทศก็หมวดต่อไปหั่นเด้ ศีลนิเทศก็หมวดแรกหั่นเด้ บ่ซั้นเอิ้นว่าหนทางแห่งความบริสุทธิ์ วิสุทธิมรรค สามอย่าง เห็นบ่ ก็ศีล สมาธิ ปัญญานั่นแหละ มันมีหลักสูตรไว้แล้ว อยู่ในหนังสือวิสุทธิรจนาโดยพระพุทธโฆษาจารย์ ครับ พ.ศ. ใดล่ะ พ.ศ. 500 หรือ 600 นี่แหละ พุ้นน่ะ เก่า เก่า พระองค์นี้ก็เลยเนาะ จั่งซั้น พอสิเข้าใจแล้วมั้ง ในเรื่องของอุลลัมพนสูตร ในเรื่องของวันจุติจิต หรือปฏิสนธิของพระพุทธเจ้าเฮา เป็นแบบนั้น ที่จริงมันก็มีอย่างที่สำคัญยิ่งยวดกว่านั้นอยู่ ลึกกว่านั้นอยู่ แต่ว่าพวกเฮาฟังแล้วก็บ่เข้าใจดอก ดีบ่ดีเขาสิด่าเฮาอีกเนาะ นักวิชาเกินมันสิด่าอีก มันสิเอาจด มันสิมาจดเขียนรหัสเลขนั่นนี่ แต่ว่ากูด่าโคตรพ่อโคตรแม่งร้อยโคตรก่อนน่ะก็แล้วกันเนาะ มึงด่าโลด อย่างน้อยๆ มึงก็อาจสิเป็น มึงว่ากูเป็นหมา มึงก็อาจสิเป็นอย่าง 700 ชาติคืออย่างน้อย แต่ว่าก่อนสิได้เป็น มันสิไปแนวอื่นก่อนเนาะ ซั่นแหล้ว ว่ากูเป็นแมว มึงก็สิได้เป็นแมวบ่ต่ำกว่า 700 ชาติ มึงก็ว่าให้กูเป็นแนวดีๆ มึงจั่งได้เป็นตั๊วเนาะ แม่นบ่ ตาสิน โอ้ย อรหันต์เอ้ย ว่าจั่งซี้ มึงจั่งเป็นบัดนี้เนาะ ก็ว่าเป็นแนวจั่งซั่นแหละเนาะ ว่าแต่แนวต่ำๆ หลายไผก็เลยนะ ด่าเฮาแบบแนวดีๆ นี่เว้ยเนาะ จะด่าตั้งแต่แนวอันเป็นตาแซ่บหลาย เป็นหมูเป็นหมานั่นแหล้วเป็นตาแซ่บ แม่นบ่ซั่น ผู้ใดก็กินหมูไหม หมามันก็กินคือกัน บอกไว้แต่ละอันแต่ละอย่างแต่ละเรื่อง มันมีที่มาทั้งเบิด ทุกอย่างมีเหตุ เห็นบ่ล่ะ ผู้ใดอยาก บ่แม่นว่าพ่อแม่เฮามีชาติเดียว มีคนผู้เดียวแค่ชาตินี้เด้อ ชาตินี้ขึ้นไปแล้วเจ็ด ชาติต่อมามารอจ่อไว้เจ็ด ชาติต่อมามารอจ่อไว้เจ็ด จนกว่าเฮาสิตายเด้ จั่งซั้นแหละ นี่ก็เป็นธรรมอันหนึ่ง เป็นการบำเพ็ญบารมี สร้างบุญกุศลอันหนึ่ง ซึ่งเป็นบุญกุศลอันยิ่งใหญ่เด้ กตัญญูนี่เป็นคนหายาก เรียกว่าล่ะ เป็นคนที่ไประลึกนึกถึงบุญคุณพ่อแม่ หายาก บ่ได้ง่ายเด้ เหมือนกันแหละกับที่ว่า ก็เคยเทศน์ไว้บอกไว้อยู่ ถ้าพวกเจ้าฮักลูกพวกเจ้า เวลามันเมายาบ้า มันเป็นบ้ามา มันสิฆ่าพวกเจ้า ถ้าพวกเจ้าฮักมัน พวกเจ้าต้องฆ่ามันก่อนเด้ ถ้าให้ลูกฆ่าพ่อฆ่าแม่เนี่ย มันเป็นอนันตริยกรรม เอามันคักๆ โลด บ่กล้าตี บ่กล้าว่ามัน ฮักมัน แพงมัน แม่นบ่ ให้มันฆ่า มันเป็นอนันตริยกรรมเด้นั่น ถ้าฆ่ามันก่อน มันสิเป็นหยังก็ส่ำฆ่าตั๊กแตนตัวเดียวหนึ่งเด้ล่ะ ส่ำฆ่ามดฆ่าแมงหนึ่งเด้ เนี่ย อันนี้ก็บ่มีผู้ใดกล้าเทศน์เนาะ จั่งซั้นแหล้ว เพราะมันบ่รู้มูลแห่งความจริง มันบ่มีมูลเนาะ มันบ่จักมูเล บ่จักมูเลก็เป็นจั่งซั้นแหละ บัดนี้ โอ้ คือสอนแนวนี้ก็ว่าเด้ สิเฮ็ดบ่เฮ็ดก็ซ่างเด้เนาะ ลูกฆ่าพ่อฆ่าแม่นี่เป็นอนันตริยกรรม แต่พ่อแม่ฆ่าลูกบ่เป็นหยัง จักบ่ล่ะ ส่ำกันล่ะกับมดดำมดแดงสิ ตั๊กแตนแมงเม่า นั่นแหละ อันนี้ก็อีกอันหนึ่ง พวกเฮาเห็นสมัยนี้ ซุมื้อนี้เป็นจั่งใด พ่อแม่ฆ่า โอ้ บ่แม่น ลูกฆ่าพ่อแม่ ฆ่าปู่ย่าตายายที่เลี้ยงมา ฆ่าผู้มีพระคุณเนาะ จั่งซั้นแล้ว คืออันบักกิมมี่มันสิฆ่ายายสีแม่มัน ฆ่ามันก่อนบ่ได้บ่ เลียโตน แม่นบ่ล่ะ มึงมานี่มึงอยากตาย กูซ้ำสิฆ่ามึงเองเนาะ หนีไว้เป็นหยังได้ตั๊ว จั่งซั้นแหละ ถ้าฮักมันก็ฆ่ามันก่อน บ่เป็นติ แต่มันสิฆ่าเฮาเด้ เนาะ ถ้ามันบ่ฆ่าก็แล้วแต่ หรือผู้อื่นฆ่าก็ซ่าง อีแม่มัน เขาฆ่าโลด อย่าไปเอาโทษเขา มันดีแล้ว เพราะฉะนั้นมันสิมาฆ่าเจ้า มันมาฆ่าพ่อฆ่าแม่แล้ว มันสิเป็นอนันตริยกรรม มันหนัก อู้ย จักยามใดสิได้ขึ้น นี่ก็อย่างหนึ่งนะ เว้านำคนทางโลกมันบ่รู้จักหยังดอก มันบ่รู้จักไญยธรรมแห่งสัตว์โลก มันบ่รู้จักความละเอียด มันบ่รู้จักเหตุต่างๆ ในโลก บ่รู้จักเหตุแห่งความเกิด บ่รู้จักเหตุแห่งนรก บ่รู้จักเหตุหลายอย่าง เว้าไปโลด ผู้รู้ ผู้เข้าใจก็มีอยู่ดอกเนาะ มันไปสวรรค์จักสองคน แต่ว่ามันตกนรกจักอัน เขาขนโคนก็ซ่างแม่งตั๊ว บ่แม่นกูแหมเนาะ มันบ่ได้สะออนเด้ กูบ่ตกแหม กูลึงไปเลยสานรก ถ้าสินเจ้าลึงบ่ เป็นตาลึงอยู่ดอกเจ้า ข้อยลึงแล้วเด้ บ่เป็นหยังเด้ล่ะ เฮาก็อยู่เพียงสูงๆ เอาก็ได้ตั๊ว โอ้ ผู้นั้น โอ้ ผู้นี้ เอาตั๊ว ตั้งแต่สายัณห์เฮาก็ยังไปเอามาได้เนาะ สมน้ำหน้ามัน แล้วก็ถีบซ้ำลงไปในหั่นเนี่ยก็บ่ได้หามื้อนี้ มันติดขาขึ้นมา เว้าเรื่องจริงเด้นี่ เนี่ยได้บวชอยู่นั่นเดี๋ยวนี้ บวชเมื่อวาน สายัณห์ ผู้ใดอยากฮู้เรื่องราวก็ไปถามกันเอาเองตั๊ว ของคนตายแล้วฟื้นนะ หรือสิเว้าหยังว่าสลบก็ได้ จั่งซั้นแหละ ไปถามกันเอา เขาก็แชร์คลิปออกไปอยู่แม่เนาะ ยังอีกผู้หนึ่ง แต่มันสิมีโอกาสได้แก้ตัวบ่ เมียมันแพงหลาย อีห่ามึงนั่งดมคักๆ เด้อ มึงอยากได้หลาย อีหยือ เมียตาจุกนั่นแหละ มึงฮักหลายวะ มึงนั่งเฝ้าอยู่ในห้องไอซียู แล้วมึงดมสุดๆ อยู่หั่น บ่ให้มา บ่ให้มา บ่ให้อยู่เด้ โอ้ย อีห่าสันดานหมาเอ้ย เห็นบ่ล่ะ คนป่วยแล้วมึง สมใจมึงแล้ว มึงอยากได้น่ะ กูด่ามึงล่ะเดี๋ยวนี้ อีหยือ ขึงหยืออยู่ จั่งซั้นแหล้ว เลยเอิ้นอีหยึกหยือ มันสิมีโอกาสได้แก้ตัวบ่พูดแล้ว พวกบ่ฟังความเนาะ มีแต่พวกเก่งๆ ดันไป ยังอีก 20 มื้อหนึ่ง บอกว่าอย่าเพิ่ง เอาหลังปีใหม่ หลังปีใหม่ ดันไป อีห่าเมียมันก็ สิไปอยู่หยังหั่น สิได้หยังหั่น บ่ให้อยู่เด้ บ่อยู่เด้ แม่นบ่ล่ะ ผู้ใดบ่เชื่อไปถามมันเบิ่งเด้อ มันซังเฮาคือหยังเด้อ อีห่านั่น เมียทิดจุกนั่นแหละ เฮ้ย มึงฮักผัวมึงคักบ่บาดนี่ มึงได้เฝ้า นั่นแหละ หลายอย่างอยู่ดอกที่พวกเฮาอาจจะบ่รู้เหตุผลกลไกที่เป็นหยังคือบ่ให้มื้อนั่นนี่ บางคนขอทีเดียวได้เลย เนาะ บางคนขอสามเทื่อจั่งได้ บางคนบ่ได้ขอเลย กูไล่เลย ไล่หนี จั่งซั้นแหล้ว ขอสึก ขอสึก ก็บักน้อยๆ อยู่ฟังพุ้นแหละ อยู่เด้ เทื่อเดียวได้เลยก็มี บางคนบ่ได้ก็หนีไปทางใหม่ ก็เป็นปลาทูอยู่ทางใหม่แหละวะ แหละ ในวัน 15 ค่ำเดือน 7 ปีนี้มันตรงกับวันที่ 31 ปะ เดือนใดวะ เดือนพฤษภาปะ 15 ค่ำเดือน 7 ตรงกันกับ 31 พฤษภาคม วันอาทิตย์ แต่ก็ตรงกันกับวันวิสาขบุญมีซ้ำเนาะ นี่เด้ มันย่นเข้ามาหากัน ดวงอาทิตย์ โลก ดวงจันทร์ และจักรวาล มันสิย่นเข้ามาหากัน แล้วก็ฝนฟ้าบ่ดีดอกปีนี้ แล้ง จั่งซั้น ฮ้อนก็ฮ้อนพิเศษ ฮ้อนตั๊วดวงอาทิตย์เข้าใกล้กันนะ เดี๋ยวมันจะค่อยขยายออกเองดอกบัดนี้ ในจักรวาล เว้าเรื่องจักรวาลนี่ จั่งซั้น มันบ่แม่นเว้าเดาๆ เด้ เว้านำพระพุทธเจ้าดอก บ่ฮู้จักหยังดอกว่า อันนั้นว่า อันใดเว้าบ่ถืกก็คือเจ้าของเว้าเอง เติมแซมเติมแต่งไปพอได้ด่าคนเนาะ ถ้าด่าหมามันก็รู้เรื่องเว้ย ก็ด่าคนนะเว้ย ซั่นแหล้ว และให้รู้จักความสำคัญนะ เฮาก็ พ่อแม่ ก็ว่าเพิ่นว่ามารดาขึ้นก่อนอยู่ดอก จะล่วงพ้นภายในเจ็ดชาติ หรือเจ็ดชั่วโคตร ตั้งแต่เฮาเฮ็ดของเฮามานี่ ตั้งแต่เฮาจำความได้หรือเฮาเฮ็ดมาเนี่ย จำบ่ได้แล้วล่ะ พู้นแต่สมัยเฮาเฮ็ดอยู่สมัยกับหลวงตา เฮาก็เฮ็ดแบบนี้ หากบ่มีผู้นำ แต่ว่าเฮาเฮ็ดของเฮาเองต่างหาก มีผ้า มีหยังก็แล้วแต่ เฮาก็เฮ็ด เฮาก็ ในมื้อนั้นเฮาจะไปของเฮาโลด เฮาเฮ็ดไปเรื่อย เฮ็ดไปเรื่อยเด้ บ่ทันได้เป็นผู้นำไผได้ แต่ว่านำเจ้าของซะก่อน แล้วมันก็เห็นผลหลายอย่างอยู่นะ เฮ็ดมาโดนแล้วเด้ อันนี้ก็หัวก็พามาให้พวกเจ้าเฮ็ดซื่อๆ ดอก ทีแรกว่าสิบ่พาดอก เอาแต่กูก็พอหน้าว่ะเนาะ นั่นแหละ ให้ความสำคัญเด้อ มันสิเป็นบุญกุศลอันหนึ่งที่หนุนเฮา บาดนี้คำว่าพ่อกับแม่นี่ มันเท่าใดชาติก็ซ่าง เป็นหยังก็ซ่าง เห็นลูกเป็นเด็กน้อยคือเก่านั่นล่ะ อยากซอยคือเก่า แม่นบ่ล่ะ นั่นแหละ ไปอีกอย่างหนึ่ง เฮ็ดไปพอกพูนของเจ้าของเอง สำหรับพวกอัน บาดนี้พวกมาฝึกภาวนา สิเว้าความสำคัญหรืออานิสงส์อันหนึ่งของอานาปานสติ ตลอดทั้งการทรงฌานเจริญฌาน ถ้าคนฝึกหัดเป็นแต่น้อย ทำไปเรื่อยๆ บ่หาแต่เร่งแบบเข้มข้นคือพระเพิ่นเฮ็ดดอก มื้อหนึ่งก็จักสามเวลาจั่งซี้ เอาแต่น้อยก็ว่าเอา 20 ปีซะ ถึง 20 ปีถึง 30 ปีก็ได้ บางคนสิไปป่วยตอนอายุ 40 ปีแม่นบ่ บ่ป่วยเด้ เพราะว่าบุญกุศลมันเกิดแล้ว ได้สภาวะหรือคำว่าใช้กรรมขันธ์ห้านี่ คือกรรมเก่าร่างกายนี่แหละ ขันธ์ห้าก็ดี บางคนที่ฝึกเด้อ ที่คนทรงฌานอยู่น่ะ น่วงๆ อยู่กลางหน้าผากนี่ก็ตาม กลางหัวก็ตาม บางครั้งก็สิมีอาการแสบร้อน แสบร้อนเป็นเลาๆ แสบร้อนเลาๆ ในระหว่างท่ามกลางอก คือบ้านเฮาบ้านนอกเขาเอิ้นแสบบักโหก แบบนั้น อย่าเลิก ทำไปจนกว่าอาการแสบร้อนนี่จะหาย บางครั้งก็มีเหงื่อออก โต รงกลางระหว่างร่องอก เหงื่อออกหลัง ร่องอก หน้าผาก เฮ็ดไป เฮ็ดไปจนกว่าอาการเจ็บแสบปวดร้อนตรงนี้หาย ถ้าพวกเจ้าเซา หมายถึงว่าเลิกทรงฌานหรือเลิกทำ อาการนี้ก็หายเหมือนกัน นั่นคือพวกเจ้าพ่ายแพ้แก่โรค โรคนั้นบ่หาย แต่ว่าล่ะ หมายถึงโรคในกายบ่หายเด้ พวกเจ้าจนเฮ็ดจนอาการนี้ให้มันหายไปซะก่อน ความรู้สึกนี้หายซะก่อน มื้อใหม่มันเป็นอีก ก็เฮ็ดจนว่ามันหายเอง บ่ให้เลิก บ่ให้เลิกทำเด้ มื้อใหม่สองมื้อสามมื้อ จนกว่ามันหาย เมื่อมันหายแล้วมันสิมีอาการความรู้สึกหนึ่ง สิเป็นความรู้สึกอิ่มเอิบ เย็นในระหว่างทรวงอกเจ้าของเอง แล้วก็สิมีความรู้สึกว่าเบา ร่างกายเฮาสิเป็นเบาๆ เป็นโล่ง เป็นโปร่งๆ ดอก นั่นคือโรคหายไปแล้ว เหมือนกันกับเฮาได้ใช้หนี้ ใช้หนี้เจ้ากรรมนายเวรนั่นแหละ อีกอย่างหนึ่ง คนที่เป็นมะเร็งกระดูกผุนี่ บ่ต้องเฮ็ดอาการสั่นเด้อ อย่าเฮ็ดตัวสั่น ให้ใช้วิธีย้ายความรู้สึกนิ่มนวล เย็นลึก ในกลางคิ้วกลางสมอง หรือกลางหัวก็แล้วแต่ ใช้วิธีย้ายเอา ให้ความรู้สึกย้ายมันลงมาเอา ฝึกไป มันเป็น สำหรับมะเร็งกระดูกผุ อันอย่างอื่นสามารถเฮ็ดทำกายสะเทือนได้ สั่นสะเทือนหรือผรณาปีตินั่นเอง มีอาการโยกโคลง ร่างกายเฮาสิโยกโคลง บัดนี้เฮาเฮ็ดให้มันเด่นชัดขึ้นมาโดยการเอามือขึ้นมาแบบนี้ แล้วก็ใช้คำบริกรรมนะมะพะทะเอาก็ได้ แต่อุณาโลมเกิดคือเก่าเด้อ อุณาโลมเกิด แล้วก็ใช้คำว่านะมะพะทะ นะมะพะทะ มันจะค่อยเคลื่อนเอง มันจะค่อยเคลื่อนจากข้อ วางข้ออ่อนๆ ธรรมดา ธรรมดา บ่ได้กึง บ่ได้เกร็ง ไปเรื่อยๆ แล้วมันจะค่อยสะเทือนในร่างกายไปเองดอก อันนี้ก็เป็นการรักษาโรค ปรับธาตุอย่างหนึ่ง แต่ฝึกไปเถอะ แม่นเฮาบ่ว่า เฮาบ่เน้นหรือจำเพาะเจาะจง มันก็รักษาของมันอยู่แล้ว แต่ว่าบ่คืออันพวกเน้นและจำเพาะเจาะจง ซึ่งเฮาสิดึงอาการปีติ ดึงสมาบัติ ผลแห่งสมาบัติต่างๆ มาใช้เด้นั่น ใช้เจาะจงเข้าไปเลยนะ คนเป็นโรคหัวใจ คนเป็นโรคตับ มะเร็งหยังก็แล้วแต่ ฝึกเอา พวกอันซ้ำมันไมเกรนหรือสมองแตกหยังพวกนี้ ใช้วิธีน่วงๆ บนหน้าผาก แล้วก็แย้มปากเอา มีคนถามว่าแย้มปากยังไง โอ้ย แย้มปากซื่อๆ ก็ถาม อ้าขึ้นสุดพุ้นบ่ แย้มปากนะ เฮ็ดปากน้อยๆ ฮี่ๆ แหม ส่ำนั้นก็ถาม กูก็งึดหลาย สายแย้มปากซื่อๆ เลย น้อยๆ เอาลมเข้าน้อยๆ แหม แย้มปากน้อยๆ แหม กล้องก็สิเฮ็ดบ่ได้ กูก็สิเฮ็ดให้เบิ่งอยู่นี่แหม มันก็บ่เห็น ตัวของมันน้อยก็ดอกเนาะ แต่ว่าแย้มปากนี่ สูดลมหายใจเข้าลึกๆ จนว่ามันเต็มปอด เต็มปอดแล้วจั่งค่อยผ่อนออกมา แย้มปาก มันแย้มให้เบิ่งบ่เป็นเด้ แย้มจั่งซี้ก็บ่แม่นอีกละ สิทำท่าให้เบิ่ง มันก็เป็นอ้าปากซั่นตั๊ว มันน้อยๆ หนึ่งแหม แย้มปากบ่เป็น เรียกตีปากมันเด้ บางคนถาม มันถามมาในนั่นแหละ ปากให้มันสูดเต็มปอด แล้วค่อยปล่อยออกบัดนี้ ลักษณะนั้น แล้วความเย็นสิเข้าไปลึกๆ เอง เย็นพี้มั่ง เย็นพี้มั่ง แล้วแต่มันสิเคลื่อนไป เทคนิคหลายๆ อย่าง อยากรู้จักมาเรียนเอา ให้นู่น ครูน้อยเป็นผู้สอนให้ โยนภาระให้มัน ไปหาแม่ชีคูณเด้อแล้วแหละ กูบ่ไหวแล้ว หลายโพด จั่งซั้นแล้ว พุ้นไปหาผู้เพิ่นเก่ง เกี่ยวกับสมาธิรักษาโรคและเทคนิค การใช้อาการปีติต่างๆ กระดาษออกจากผ้า ก้อนหินออกจากผ้า หรือหยังหลายอย่าง ผู้ใดมาก็ไปหาแม่ชีคูณเด้อ ผู้น้อยๆ น่ะ คูณน้อย จั่งซั้นแหละ แล้วก็พวกฝึกพื้นฐานให้กันก็มีหลายอยู่ดอก อีกค้างคาวดังวีกผู้หนึ่ง ค้างคาวดังวีก แล้วก็อีปุ้ง แล้วไผอีกบาด อีคูณ อีปุ้ง ค้างคาวดังวีก อีหยังอีกหึ อีเป็ดบ่ มันแต่ผู้งามๆ เด้ คนผู้นี้ จักปุ้ง จักเปรต จักค้างคาวดังวีกอีกเนาะ นั่นแหละ มาก็หาให้เขาฝึกให้ ไผก็ดี ถึงว่าฝึกไปเถอะ อานิสงส์มัน เครื่องเล่นต่างๆ ที่เฮาแนะนำให้ บ่ว่าสิเป็นการคืบแขน คืบแขนก็มาฝึกเอา นิดหน่อยก็เฮ็ดเป็น บ่ว่าสิเฮ็ดกระดาษออกจากผ้า ก้อนหิน ปากกา สิ่งของ หมอน ขวดน้ำ หมู่นี้ล้วนแล้วแต่เป็นการทรงฌานทั้งเบิด เป็นการพอกพูนอภิญญาเจ้าของเองตั๊ว แต่ว่าล่ะ มันสิค่อยเป็นแบบอิหยังอิหยังก็ดีนะ ตรงนี้ หลายอย่างกว่านั้นอีก เคลื่อนที่ เอาของเคลื่อน ใช้คืบมือนี่บ่แม่นธรรมดาเด้ ความที่มันใช้ได้นี่ จักบ่ล่ะ ถ้าเฮาตั้งมั่นดีแล้ว เฮารู้จักกำลัง เฮาเคลื่อนของก็ได้ หรือว่าแม้กระทั่งว่าน้ำท่วมจั่งซี้ เฮาสามารถกันไว้ได้ จักว่า กันหรือปัดไปทางใหม่ได้เด้ ฝึกไว้มันสิเป็นการเพิ่มกำลังจิตของเจ้าของเอง จิตนี่มีอานุภาพมากเด้ บ่ธรรมดาเด้ เพียงแต่ว่าเฮาบ่ทันได้ถึง ฝึกบ่ถึง มีแต่คิดเอา คิดเอาบ่ได้นะ ต้องมาฝึกเอา จั่งว่าให้ทุกคนฝึกไปเถอะนะ มันเป็นการปฏิบัติธรรมทั้งเบิด ทรงอารมณ์มันเป็นกุศลทั้งเบิด บ่ได้เสียหายหยังจักอย่าง มีแต่ได้ จากคนฝึกแต่น้อยนี่ ฝึกไป ฝึกไป ใหญ่ขึ้นไป อายุเท่า บางคนว่า 40 ปีสิป่วยเป็นโรคนั้นโรคนั้น มันก็บ่ป่วย 50 ปีสิเป็น 60 ปี 70 ปี 80 ปีสิเป็น มันก็บ่เป็นเด้ นั่นแหละ เรียกว่ามาฝึกเอาโลด เพียงก็สร้างสะสมไปเรื่อยๆ แล้วก็บอกอาการแน่แล้วล่ะ ผู้ที่ว่ามันเป็นหยังคือเป็นฮ้อนๆ เผาๆ หรือคือแสบหมวกในทรวงอก เวลาพวกเจ้าฝึกอันนั้นนะ พวกเจ้าต้องอย่าเลิกเด้ อย่าเลิกจากการนั่ง อย่าเลิกจากการฝึก จนกว่าว่าอาการนั้นจะหาย จึงเลิก ฝึกมื้ออื่นอีก เฮ็ดอีก เป็นอีก ก็อย่าเลิก เอาจั่งซั้น เป็นอีกก็บ่เลิก จนกว่าว่ามันสิหายของมันเองบัดนี้ เมื่อมันหายจริงๆ แล้ว เฮาสิมีความรู้สึกว่าเย็นในระหว่างท่ามกลางทรวงอก วะออกไปเลยล่ะ เวลาเฮาย่างไปนี่เบาขนาดนะ จั่งซั้น แล้วก็หลายๆ โรคที่เฮ็ดไป บางคนที่มันถืกคล้ายๆ กับเข็ม เดียดดาด แทงจากข้างหลังมาหัวใจเฮา เปี้ยะเข้ามานี่ ให้รู้ซื่อๆ บ่ต้องไปคิดหา บ่ต้องไปคิดหาเหตุผลกับมัน เฮาต้องอยู่นอกเหตุเหนือผล ถ้าเฮาอยู่นอกเหตุเหนือผลแล้วก็บ่มีปัญหา แต่ว่ารู้ความในร่างกาย ร่างกายมันเหมือนกับเดียดดาดปวดเข้าไป เนื้อกระตุก มือสะบัด ขาถีบ ซอด เป็นเบิด อยากบ่ เป็นเบิดทุกอย่าง แต่ว่าบ่จำเป็นต้องไปหาเหตุ เกิดขึ้นจากอะไร ผลร้ายหรือดี ผีหรือคน จะว่าบ่ต้อง ให้รู้เฉยๆ อยู่จั่งซั้น เฮาเป็นเบิดทุกแนวแล้วล่ะ เป็นเบิด มันบ่แม่นแต่เดียดจากหลังมาหาหัวใจเด้ มันเดียดดาดไปเบิด แม้กระทั่งโป้มือ หรือในเล็บมือแต่ละเล็บ เดียดเข้าไปเลย กลางฝ่าตีนมันเนี่ย เดียด เหมือนกับเข็มแทงจาดเข้าไปเลย ให้รู้ซื่อๆ อิหยังก็ซ่างรู้ซื่อๆ นั่นแหละมันเผากรรมที่ ศัพท์ภาษาเขาจะว่า เฮาว่าใช้กรรม เฮาบ่ว่าเผา เฮาใช้อกุศลกรรมมันให้ผลแล้ว ถ้าคนบ่ปฏิบัติบ่เป็นหยังเด้ เพราะว่าจั่งใดมันก็อยู่ในกำมือกู อยู่ในอุ้งมือกรรม เฮาหนีบ่พ้นมันแล้ว แต่ถ้าคนปฏิบัติ ตัวนี้แหละจะเป็นเครื่องล้าง ตัวนี้แหละเป็นเครื่องทดสอบความเพียรของเฮาเอง ความเพียร ความอดทนของเฮาเอง ว่าเฮาสิออกได้บ่ เขาว่าออกจากวัฏฏะ ออกจากวงเวียนแห่งกรรม จักบ่ล่ะ เฮาต้องฝืน เฮาต้องฝ่า นั่นแหละ เอา สมาทาน